సో డాక్టర్ గారు, ఇది చలికాలం సాధారణంగా. అంటే ఈ చలికాలంలో యాక్చువల్గా ఎలాంటి కేసులు మీకు ఎక్కువగా వస్తున్నాయి? సో ఆరోగ్యాన్ని కాపాడుకోవాలంటే ఎట్లా? చలికాలంలో జనరల్గా ట్రిగర్ అయ్యేది రెస్పిరేటరీ డిజీజెస్ బాగా ట్రిగర్ అవుతాయండి. వైరల్ న్యూమోనియాస్ కానీ, వైరల్ ఫీవర్స్ కానీ, ఆస్మా, క్రానిక్ లంగ్ డిజీజెస్ ఉన్న వాళ్ళకి, ఇంటర్స్టిషియల్ లంగ్ డిజీజ్ ఉన్న వాళ్ళు చాలా ఎక్కువ వస్తారండి. బేసిక్గా ఫీవరు, లంగ్ డిజీజ్ ఉన్న వాళ్ళు చాలా ఎక్కువగా చూస్తున్నాం. దీనికి అవాయిడ్ చేయడం ఏంటంటే, చలికాలంలో మనకి మంచు ఉండటం వల్ల కొంచెం పొల్యూషన్ అనేది మన ఎయిర్లో ఉండిపోద్ది. ఓకే. ఫర్ ఎగ్జాంపుల్ మన స్మోక్ ఉందనుకోండి, మామూలు పైకి వెళ్ళిపోద్ది. అదే ఫాగ్ ఇవన్నీ ఉన్నాయనుకోండి, స్మాగ్ అవుద్ది. సో ఇట్ ఈస్ ఇన్ ద లోవర్ లేయర్స్. అంటే మనం బ్రీత్ చేసుకునేది కూడా మరీ పొల్యూటెడ్ ఎయిర్ బాగా బ్రీత్ చేస్తాం. సో లంగ్ డిజీజ్ ఉన్న వాళ్ళు మాస్క్లు పెట్టుకోవడం, పొల్యూషన్ అవాయిడ్ చేయడం చాలా ఇంపార్టెంట్ ఈ చలికాలంలో. అంటే సార్, ఇప్పుడు ఈ ఫ్లూకి సంబంధించి వ్యాక్సిన్లు ఎవరు తీసుకుంటే బాగుంటుంది సార్? ఫ్లూ వ్యాక్సిన్ ఇయర్లీ అందరూ తీసుకోవాలండి స్టాండర్డ్గా. బట్ అట్లీస్ట్ తీసుకోవాల్సింది ఎవరంటే డయాబెటీస్ ఉన్నవాళ్ళు, బీపీ ఉన్నవాళ్ళు, హార్ట్ డిజీజ్ ఉన్నవాళ్ళు, కిడ్నీ ట్రాన్స్ప్లాంట్, లివర్ ట్రాన్స్ప్లాంట్, ఎనీ క్యాన్సర్ పేషెంట్స్ కంపల్సరీ తీసుకోవాలి. ఇంకో డాక్టర్ గారు, యాక్చువల్గా అంతకుముందు మనకు వ్యాక్సిన్స్ అంటే కేవలం చిన్నపిల్లలకి మాత్రమే ఒక ఏజ్ వరకు కంప్లీట్ అయిపోతాయి, తర్వాత ఉండాల్సిన అవసరం లేదని చెప్పేసి మనం అనుకునేది యాక్చువల్గా. బట్ ఇప్పుడు అడల్ట్ వ్యాక్సినేషన్ మీద కొద్దిగా అంటే ఇంపార్టెన్స్ తగ్గింది అని అనిపిస్తుంది. సో ఈ అడల్ట్ వ్యాక్సినేషన్ మీద కొద్దిగా అవగాహన పెంచే ప్రయత్నం చేద్దామా? ఎవరికి అవసరం, ఏ వ్యాక్సిన్ ఎంచుకుంటే బాగుంటుంది? ఎనీ పర్సన్స్ హు ఆర్ మోర్ దెన్ 50 years డెఫినెట్గా న్యూమోనియా వ్యాక్సిన్ చేయించుకోవాలి. బ్యాక్టీరియల్ న్యూమోనియా, ఇంకోటి ఇన్ఫ్లుయెన్జా, ఈ 2 వ్యాక్సిన్స్ కంపల్సరీ చేసుకోవాలి. డయాబెటీస్ ఉన్నవాళ్ళు, బీపీ ఉన్నవాళ్ళు, షుగర్ ఉన్నవాళ్ళు, ఈ క్రానిక్ డిజీజ్ ఉన్నవాళ్ళు హెర్పిస్ జోస్టర్ వ్యాక్సినేషన్ కూడా చేయించుకోవాలి. సో పెద్దవాళ్ళకి హెపటైటిస్ బి వ్యాక్సినేషన్ చిన్నప్పుడు ఇమ్యునేషన్ షెడ్యూల్ అయ్యి ఉండదు. సో హెపటైటిస్ బి వ్యాక్సినేషన్ ఒకటి, ఇయర్లీ ఇన్ఫ్లుయెన్జా వ్యాక్సినేషన్ ఒకటి, హెర్పిస్ జోస్టర్ వ్యాక్సినేషన్ 2 doses, న్యూమోకాకల్ వ్యాక్సిన్స్ 2 doses ఈ కంపల్సరీ చేయించుకోవాలి. ఇది ఇంపార్టెంట్. ఈ 5 అయితే మాత్రం చాలా ఇంపార్టెంట్. క్రానిక్ డిసీజ్ ఉన్న వాళ్ళు చేయించుకుంటాం చాలా మంచిది. మీరు తీసుకునే అదే మందులు, అదే నాణ్యమైన మందులు, కానీ సగం ధరకే. అవును, మెడ్ ప్లస్ బ్రాండ్స్ పై 50 to 80% తగ్గింపు.